థ్యాంక్ యూ సో మచ్ మమ్మీ డాడీ. నేను ఇంత దూరం వచ్చినా మీరు ఏం అనలేదు నన్ను. ఐఎమ్ వెరీ హ్యాపీ అబౌట్ మై పేరెంట్స్ ఆల్సో. నన్ను అర్థం చేసుకుంటారు మెల్లమెల్లంగా. థ్యాంక్ యూ సో మచ్ మా అక్కకి గిట్లా, ఎందుకంటే మా అక్క లేకపోతే నేను ఈడ ఉండకపోతుండే. అక్క వల్లనే నేను ట్రావెలింగ్ సగం చేస్తున్నా బికాస్ షీ ఈస్ ద బిగ్గెస్ట్ సపోర్టర్ ఇన్ మై లైఫ్. I need highway, I want highway, I love highway. Welcome to Andhra. బాయ్ కోతిలో జరుగురే పిల్ల కోతి. మా ఇంట్లో వీడియో చూస్తే నా ముడ్డి వలబడతారు. ఫైనలీ బిగ్గెస్ట్ ట్రిప్కి వెళ్తున్నాము. బ్యాక్ ప్యాక్ అయిపోయింది. సోలో ట్రిప్, సడన్ ప్లాన్. నైట్ అనుకున్నా పొద్దున వెళ్ళిపోతున్నా. వీడియో స్టార్ట్ చేసే ముందు లవ్ యూ సో మచ్ డాడీ. జస్ట్ ఐఎమ్ గోయింగ్. వెళ్ళిపోబోదు అయింది, వెళ్తున్నా. ఫ్యూల్ ఓపించుకొని డైరెక్ట్ వెళ్ళిపోవడమే. మా ఇంటి దగ్గరికి నుంచి అరకు ఒక 600 కిలోమీటర్స్. ఇప్పుడే యాక్సిడెంట్ అయింది. మా ఆంటీ ఇట్లా పడ్డది. ఫుల్ ట్యాంక్. చాలు చాలు చాలు, ఎక్కువ చాలు చాలు చాలు. ఫ్యూల్ ఓపి చేసుకున్నా. ఇప్పుడు యాక్సిడెంట్కి ఇట్లా చూసిన. జై శ్రీరామ్, ఓం నమ శివ, హర హర మహాదేవ్. అంతా మంచిగా రావాలి. లెట్స్ గో. 1 అవర్లో ఫ్యూల్ ఓపి చేసుకున్నా. నాన్ స్టాప్ కొట్టినా. యాదగిరిగుట్ట దగ్గరకు వచ్చేసిన. యాదగిరిగుట్ట నుంచి 530 కిలోమీటర్స్. ఫస్ట్ డేంజర్ చలి పెడుతుంది. అవ్వా కానీ ఇదేదో ఊర్లలోకి వెళ్ళి తీసుకోబోతుంది. ఇంకా 40 కిలోమీటర్స్ ఊర్లలోకి ఉంది. ఇప్పుడప్పుడు దీనంతా మంచిది లేదనిపిస్తుంది గూగుల్ మ్యాప్స్. అప్పుడప్పుడు దీనంతా వర్స్ట్ ఏది ఉండదు అనిపిస్తుంది. నమ్ముకుంటే అయితే ఆగం శివరాత్రి నిజంగా చెప్తున్నా. యాంటిక్ చూపిస్తుంది గూగుల్ మ్యాప్స్ అయితే. 1 అవర్ స్లో ఇట్లా నాకు ఎస్టిమేషన్ టైం ఎంత చూపించిందో అంతే చూపిస్తుంది. ఐ నీడ్ హైవే, ఐ వాంట్ హైవే, ఐ లవ్ హైవే. ఇంకో స్కూల్ ఇట్లా పోతారు స్కూల్ పిల్లలు. ఇంకా మనం హైవేకి ఇట్లా రాలేదు. What the shit man, shit. ఇప్పుడే లోకల్ పీపుల్ని అడిగిన. స్ట్రేట్ రోడ్ 40 కిలోమీటర్స్ వరకు గుంతలు ఉంటాయంట. మళ్ళీ ఒక 40 ఆల్మోస్ట్ ఒక 100 కిలోమీటర్స్ దాకా ఫకింగ్ రోడే ఉంది. నాకు 100 కిలోమీటర్స్ తర్వాత బాగుంటది అంట. చూద్దాం. పెట్టి పుట్టి ఉండాలిరా ఇట్లాంటి వ్యూ చూడడానికి. మీరున్నారు వీడియో చూస్తారు ఖాళీ. చెట్ల కిందికి రండి. ఇంకో ఇట్లా చెట్ల కింద కూర్చోండి. రోడ్ల మీదకి రండి. ఇంకో వ్యూ, వాట్ ఏ వ్యూ మ్యాన్. కానీ ఇంకో ఇట్లాంటి ఫకింగ్ షిట్ గుంతలు ఉన్నాయి. ఇది ఒక దమ్దం అంతే. నాకు ఆశాబాయ్ ఇంకో ఇట్లాంటి చెట్ల కింద కూర్చొని మంచిగా బిర్యానీ వండుకొని తినాలి అని చెప్పి. ఎవరైనా ఊరుంటే తీసుకోమని పాత వీడియోస్ నుంచి చెప్తున్నా. ఈ వీడియో చూస్తే నన్ను ఎవరన్నా ఒక ఊరుంటే పట్టుకోవరి బాయ్, మంచిగా చెట్ల కింద కూర్చొని తిందాం. చాలా మంది అరకుకి వాళ్ళ ఫ్రెండ్స్ తో వెళ్తారు, ఎంజాయ్ చేస్తారు. బట్ ఐఎమ్ అలోన్ బాయ్. నాకు ఎవరు లేరు. అరకుకి వచ్చే అంత ఫ్రెండ్షిప్ అయితే ఎవరితో లేదు. ఐ థింక్ సో. వచ్చినా కానీ బండి మీద అయితే ఎవరు రారు. ఎవరి పేరెంట్స్ అలౌ చేయరు. బాబా వాట్ ఏ వ్యూ మ్యాన్, వాట్ ఏ వ్యూ. షిట్ రోడ్స్ ఉన్నాయి మొత్తం. 100 కిలోమీటర్స్ నుంచి మొత్తం గుంతల రోడే. కంప్లీట్ గా ఫారెస్ట్ లో పోతున్నాం ఇప్పుడు. కంప్లీట్ ఫారెస్ట్. మీ కోతులతో దమ్దం అవుతుంది రోడ్ల మీదనే. వై మంకీ బ్రో యు ఆర్ డూయింగ్ లైక్ దిస్? గో సైడ్. మంకీస్ కి ఎప్పుడు ఫీడ్ చేయొద్దు ఎప్పుడన్నా ఎక్కడికన్నా పోతే. బికాస్ రైడర్స్ కి కానీ వెహికల్స్ కి ఎవరైనా నడిపియని వాళ్ళకి చాలా అంటే చాలా రిస్క్. మంకీస్ వల్ల మనుషుల ప్రాణాలు పోతాయి. ఫైనలీ ఒక రోడ్ అయితే దొరికింది. ఏం ప్లాన్ లేకుండా వచ్చిన నేను. ఏడ స్టే కొట్టాలా ఏంది అసలు. నేను అరకులు ఏమేం ప్లేసెస్ ఉన్నాయి ఇట్లానే మర్చిపోయినా. ఒక 3-4 ఇయర్స్ కింద పోయినా ఫ్యామిలీతోని. భద్రాచలం కమాన్ అన్నమాట. టైం వచ్చేసి 1 అవుతుంది ఎగ్జాక్ట్. మార్నింగ్ 6 o'clock వెళ్ళిన. 2 బ్రేక్స్ తీసుకున్నా, ప్రాపర్ బ్రేక్స్. హాఫ్ అన్ అవర్ 45 minutes తీసుకున్నా. 300 కిలోమీటర్స్ ఉంది అరకు. వీడి దాకా రూట్ డేంజర్ అంటే డేంజర్ ఉండే. ఇప్పుడు వీడికేంచి రూట్ ఎట్లుంటుందో అడుగున్నాం. గోదావరి రివర్ ఎక్కువ నీళ్ళే లేవు అసలు. మొత్తం మట్టి ల్యాండ్ అయిపోయింది. వెల్కమ్ టు ఆంధ్ర. తెలంగాణ దాటింది, ఆంధ్ర వచ్చింది. బంప్స్ వస్తున్నాయి, బంప్స్. ఇంకోటి ఏంటంటే ఇదంతా ఫారెస్ట్ ఏరియా అనుకోండి. ఎవ్వరు ఉండరు ఎక్కువ మట్టుకు. మొత్తం ఫారెస్ట్ ఏరియా లాంటిది. ఎవ్వరు లేరు తెలుసా. 4 కిలోమీటర్స్కో 5 కిలోమీటర్స్కో ఒక్క కారో బండో కనిపిస్తుంది తప్ప. బాయ్ కోతిలో జరుగురే పిల్ల కోతి. లోకేద్దాం అంటే సరే రే. మిట్ట మధ్యాహ్నం అవుతుంది 2:30. నేను బ్రేక్ఫాస్ట్ చేయలే, లంచ్ చేయలే, ఏం చేయలే. రీచ్ టైం వచ్చేసి 9 చూపిస్తుంది. 9 o'clock. ఎంత టూ మచ్ అంటే అంత టూ మచ్ చూపిస్తుంది. ఇదైతే 9 o'clockకి రీచ్ టైం అంటే ఏంది బ్రో అసలు. సైకిల్ ఉన్నా అంటే గుంతల రోడ్లు ఒకటి. ఇంత కష్టపడి పోయేది దేనికోసమో మీకు ఈ వీడియో ఎండ్ వరకు అర్థమైపోతుంది. ఇమాజిన్ మీరే ఉన్నారు అనుకోండి. ఎట్లుంది రోడ్? ప్యాక్ అవుతుంది లే. నాకైతే మజా వస్తుంది.
కానీ నిజంగా ఇట్లాంటి రోడ్లో ఒక్కళ్ళు వాళ్ళంటే ప్యాక్ అవుతుంది ముంగట వెనుకలు ఓవర్ లేకుండా. మొత్తం ఫారెస్టే బ్రో, మొత్తం ఫారెస్ట్. ఏడికి చేయమొస్తుంది అసలు, మొత్తం అంతా ఫారెస్ట్ ఇది. మా ఇంట్లో ఈ వీడియో చూస్తే నా ముడ్డి వలబడతారు. బ్యూటిఫుల్ ప్లేస్ బై, బ్యూటిఫుల్. అసలు చూడండి మీరే. ఆహా మేరీ జాన్ క్యా హే రే భయ్. బా, ఇంకా 200 kilometers bro. My bumps are really paining man, too hard. Asha bro. What is this man? నాది ఫ్యూల్ గిట్లా అయిపోయింది. ఇంకా 190 kilometers పోవాలి. ఫ్యూల్ ఏడ దొరుకుతుందో ఇట్లా తెలియదు. ఇంకోటి ఏంటంటే ప్లాన్ ఇప్పుడే చేంజ్ అయింది. ఇంకో ఇద్దరు కనిపిస్తారు కదా డ్యూక్ మీద, మన బ్రదర్సే. వాళ్ళు ఇట్లా అరకుకే వెళ్తారు. ఇక మన వాళ్ళతో వనజాంజి వెళ్ళి దానికి వెళ్ళి దాని తర్వాత అరకుకి వెళ్తాము. ఈ ఘాట్ రోడ్ అవన్నీ కొండలు, కొండ లోపలికి వెళ్ళి పోతున్నాం ఇప్పుడు మేము. అట్లనే అనిపిస్తుంది నాకైతే. క్రేజీ అసలు. ఎవ్వరు లేరు బ్రో. ప్యాక్ అవుతుంది ఒక దిక్కు, అదేదో మొత్తం కంప్లీట్ అడవిలోకి వెళ్ళి పోతున్నాం మేము. టైగర్ తిరిగే ప్లేస్ ఇది. టైగర్ అందు గురించి ఎవ్వడు లేడు. లైఫ్ లో ఫస్ట్ టైం ఎక్స్పీరియన్స్ బ్రో. చూడండి ఎంతగానం పోయినా అసలు ప్లేస్ అయిపోతలేదు. ఇంకా 180 ఉంది, ఇంకా 180. ఇదే రూట్లలో నేను 180 kilometers పోవాలి ఇంకా. ఇప్పుడే లంచ్ బ్రేక్ఫాస్ట్ అయింది. టైం వచ్చేసి ఎగ్జాక్ట్ 6:40 అవుతుంది. యాక్చువల్లీ ఇన్నే స్టే కొట్టేద్దాం అనుకున్నాం. ఇది హోటల్ విత్ లాడ్జ్. ఫిక్స్ అయినాం ఏంటంటే ఒక 120 kilometers ఏముంది, వెళ్ళిపోదాము, కొంచెం రిస్క్ తీసుకొనైనా పర్లే అని చెప్పి అనుకున్నాము. 1 hour later. మొత్తం టైం వేస్ట్ అయిపోయింది. కాల్ అయితే లాస్ట్ పెట్రోల్ బంక్. నైట్ 7 దొరకదు. మొత్తం ఫకింగ్ షిట్ ఉంది ఇక్కడ. ఫుల్ చలి పెడుతుంది. 7:30 అవుతుంది టైమ్. లిటరలీ మ్యాక్కి ఇంకా 4 hours జర్నీ. 7:30 అంటే 8:30, 9:30, 10:30, 11:30, 12 అనుకోండి మేము పోయే వరకు. ఇలాంటి అడ్వెంచర్ ఎప్పుడు లైఫ్లో చేయలే నేను. కంప్లీట్ ఫారెస్ట్ ఏరియా, ఎవ్వరు లేరు ముంగట. మేము ఇద్దరమే పోతున్నాము. అగర్ వాళ్ళు ఇట్లా లేకపోతే నాకు ప్యాక్ అయిపోతుండే. ఈ చీకట్ టైంకి స్టార్ట్ అయితే మళ్ళీ చీకట్ టైం వచ్చేసింది. మొత్తం ఫారెస్టే, మధ్యలో నడిపిస్తున్నాం బండి. అంగో అటు పడితే గుంతలనే సీరా అట్లాంటి రోడ్లో నడిపిస్తున్నా. చేతులు లిటరల్లీ ఐస్ గడ్డ కట్టేసినాయి. మొత్తం నరాలు పట్టుకుంటున్నాయి. చేతులు ఒంగరైనట్టు అనిపిస్తున్నాయి. గ్లౌజ్ మొత్తం పచ్చి అయిపోయింది. జాకెట్ మొత్తం పచ్చి అయిపోయింది. ప్యాంట్ మొత్తం పచ్చి అయిపోయింది. లైఫ్లో ఇట్లా ఉచ్చ పోసుకోవటం నడిపిస్తాను ఎప్పుడు అనుకోలే. మా తోడే చెప్తున్నా, దేవుడు వెళ్ళి తొందరగా బయట పడేయాల. ఇట్లాంటి రోడ్ ఇంకోసారి అస్సలు రాను పోయి. ఫైనలీ డెస్టినేషన్కి అయితే రీచ్ అయిపోయినాము. ఇంకా 100 kilometers అవుతుంది. ఇక్కడ ఒక రిసార్ట్లో ఆగినాము. ఇంకో క్యాంప్ ఫైర్. ఆల్మోస్ట్ ఒక 20 hours దాకా ఈ రైడ్ అయితే అయింది. నా లైఫ్లో అయిన వైల్డెస్ట్ రైడ్ అంటే అయితే. మొత్తం జంగల్ రాస్తాలకి వెళ్ళి వచ్చినాము. అయినా డెస్టినేషన్ కాలే, రేపు మార్నింగ్ అయిపోతుంది. The next day. మొత్తం పచ్చిగా అయిపోయింది. ఇదే మేము ఉన్న రూము. ఇప్పుడే వ్యూ పాయింట్కి అయితే వచ్చినాం అన్నమాట. పార్కింగ్లో ఉన్నాము. ఇక్కడ నుంచి ఎవరైనా కానీ 2 waysకి వెళ్ళొచ్చు. ఒకటి ట్రెక్కింగ్ చేయొచ్చు, ఒకటి ఇక్కడ వెహికల్ ఉంటుంది వాళ్ళది, ఆ వెహికల్ త్రూ వెళ్ళొచ్చు. నేనైతే వెహికల్ వెళ్తున్నా. ఫుల్ చలి పెడుతుంది, చేతులు గడ్డ కట్టిపోయినాయి ఈడి దాకా వచ్చే వరకు. మన వాళ్ళు రూమ్మేట్స్ ఉండే, వాళ్ళు ముంగటికి వెళ్తా అంటే వెళ్ళిపోమని చెప్పిన. మనం ఎంజాయ్ చేయడానికి వచ్చినాం, మెల్లగానే పోతాం, టెన్షన్ ఏం లేదు. అతో పెట్టుకుంటే సెట్ కాదు. 100 rupees అంట మీదికి తీసుకోవడానికి. పోయినాక ఎట్లుందో వ్యూ పాయింట్ చూపిస్తా. లెట్స్ గో. ఇట్లాంటి వెహికల్స్లోనే పోవాలా ఇప్పుడు. ఇదే వెహికల్. లెట్స్ గో. ఓల్డ్ స్కూల్ వైబ్.
లైఫ్ లో అనుకోలే ఇట్లాంటి ప్లేస్ చూస్తా అని. బికాస్ సోలోగా వచ్చి ఇంత దూరం వచ్చి జస్ట్ ఫీల్ మీరే సోలోగా ఉన్నారు అనుకోండి. ఇట్లాంటి ప్లేస్ కి వచ్చి ఒక్కొనివే ట్రావెల్ చేస్తుంటే జస్ట్ లుక్ ఎట్ ద వ్యూ మ్యాన్. ఏం అర్థమైతలే బ్రో, ఫుల్ ఫిదా అయిపోయినా. ఐఎమ్ హ్యాపీ అబౌట్ మై సెల్ఫ్. ఇట్లాంటి ప్లేస్ కి ఎవరు వస్తారు బ్రో సోలో? అందరు ఫ్రెండ్స్ తో వస్తే నేను ఒక్కొని వచ్చిన. ఐఎమ్ వెరీ హ్యాపీ. కిందికి పోయి మాట్లాడుకుందాం. లుక్ ఎట్ ద మౌంటైన్స్ మ్యాన్. ఫీల్ ఎట్లుందంటే క్రేజీ అసలు. సలాం బై. అంటే వింటర్ లా ఈ ప్లేస్ కి 100% విజిట్ కావచ్చు మీరు. బైక్ మీద మాత్రం అస్సలు రాకండి. లాంగ్ రూట్ రండి హైదరాబాద్ నుంచి. ఫకింగ్ షిట్ రోడ్ ఉంది, నిజం చెప్తున్నా. ఏమని అనుకోండి. అంగో సినారియో బ్రో, మౌంటైన్స్. ఆ మౌంటైన్స్ చూడండి జస్ట్ మీరు. ఐఎమ్ వెరీ హ్యాపీ అబౌట్ మై సెల్ఫ్. నేను ఖుషి అవుతున్నా నిజంగా మనసులో. మీదనైతే ఎండ కొడుతుంది, కిందనైతే అట్లనే ఉంది స్నో. మీదికెళ్ళి కనిపించే స్కై. కానీ బ్రో నెక్స్ట్ లెవెల్. దిస్ ఇస్ ద బెస్ట్ మూమెంట్ ఇన్ మై లైఫ్. ఎందుకు లైఫ్ అంటున్నా అంటే బ్రో, సోలో ట్రావెలింగ్ లో నేను చాలా చూసి, కానీ దిస్ ఇస్ ద ఫస్ట్ టైం నేను చాలా టెంపుల్స్ కి వెళ్ళినా. కానీ ఇది ఒక డిఫరెంట్ ఎక్స్పీరియన్స్ తెలుసా. అంటే ఎవరు లేరు మనోళ్ళు. నాకు చలి పెట్టినా నేను ఎవరికి చెప్తలే. నాకు చెప్పుకోనికి ఇట్లా ఎవరు లేరు ఇక్కడ. ఫస్ట్ థింగ్ బ్రో, లైఫ్ టైం మెమరీ బ్రో నాకైతే. రూమ్కి వెళ్ళిపోదాము, రూమ్కి వెళ్ళిపోయి రూమ్ టూర్ ఇట్లా చూపించేస్తా మీకు. నా లైఫ్ లో మర్చిపోలేని రోజు బ్రో ఇది. 2025 స్టార్టింగ్ లోనే ఇట్లుంది, ఎండింగ్ ఎట్లయితుందో జస్ట్ ఇమాజిన్. థ్యాంక్ యూ సో మచ్ మమ్మీ డాడీ. నేను ఇంత దూరం వచ్చినా మీరు ఏం అనలేదు నన్ను. యు ఆర్ సేయింగ్ లైక్ యా సేఫ్ గుండు, సేఫ్ గా రా. ఐఎమ్ వెరీ హ్యాపీ అబౌట్ మై పేరెంట్స్ ఆల్సో. నన్ను అర్థం చేసుకుంటారు మెల్లమెల్లంగా. థ్యాంక్ యూ సో మచ్ మా అక్క గిట్లా. ఎందుకంటే మా అక్క లేకపోతే నేను ఈడ ఉండకపోతుండే. అక్క వల్లనే నేను ట్రావెలింగ్ సగం చేస్తున్నా. బికాస్ షీ ఈస్ ద బిగ్గెస్ట్ సపోర్టర్ ఇన్ మై లైఫ్. దిస్ ఈస్ మై బ్రేక్ఫాస్ట్, ఎగ్ దోశ. మస్తు. దిస్ ఈస్ ద రూమ్. ఆడ మొత్తం బ్యాగులు అవన్నీ ఉన్నాయి. ఇదే రూమ్. ఇప్పుడే వచ్చి ఫ్రెష్ అప్ అయ్యి స్నానం చేసుకున్నాం. ఇదే రూమ్ అన్నమాట. ఈ వీడియోకి అయితే ఇంతే గాయస్. నెక్స్ట్ పార్ట్ 2 వీడియోకి అయితే వెయిట్ చేయండి. అరకుకి వెళ్తున్నా పార్ట్ 2 పార్ట్ 2 వీడియో ఇట్లా క్రేజీ ఉండబోతుంది. ఎందుకంటే లాంగ్ అయిపోతుంది వీడియో. సపరేట్ చేస్తే మీకు ఇట్లా మంచిగా చూడడానికి ఉంటది. ప్లస్ నాకు ఇట్లా ఎడిటింగ్ కి కొంచెం సపరేట్ చేయగలుగుతా నేను. ఇంకిద్దరు బ్రోస్ ఉన్నారు, షేరింగ్ లో తీసుకున్నాం. యాక్చువల్లీ నైట్ 1500 పడ్డది మాకు రూమ్. బట్టలు వేసుకొని వెళ్ళిపోవడమే. లెట్స్ గో.